안녕하세요, 마비입니다. 오늘은 1월 10일 토요일이고 8시 조금 지났습니다. 지금 3km 정도 뛰었는데 오늘은 날이 좀 따뜻해요. 근데 대신 지금처럼 바람이 많이 붑니다. 약간 초봄 같기도 한데 우와! 아무튼 오늘 한 20km 정도 뛰어볼게요. 파이팅! 지금 9km 좀 넘게 달렸고 광명역까지 내려왔다가 다시 반환해서 돌아오고 있습니다. 날씨는 이게 약간 8시 반 정도 됐는데 시간이 좀 더 갈수록 약간 바람도 좀 아까보다 좀 덜 차고 당연한 얘기지만 굉장히 뛰기 좋습니다. 지금 날씨 상당히 좋네요. 오늘 원래 오전에 눈비 온다고 했었는데 날씨 생각보다 날씨입니다. 그래서 한 20km, 22km 정도까지 뛰어보려고 하고 지금 평균 페이스 거의 한 5분대로 뛰고 있습니다. 좀 더 가볼게요. 다 뛰었고요. 한 19km 조금 안 되게 뛰었습니다. 오늘 바람이 너무 많이 불어가지고 날은 그래도 좀 많이 풀렸는데 바람이 많이 불어서 좀 힘들었습니다. 그래도 오늘 잘 뛰었다. 이따가 오후에 친구들 만나기로 했거든요. 근데 경복궁에서 시티런 좀 하기로 해가지고 오늘 이 정도만 아침에 뛰었습니다. 그럼 이따 뵙겠습니다.